మన దేశంలో ఎంతోమంది కోవిడ్-19 బారిన పడ్డారు. దీని నుంచి కోలుకున్నారు. అయితే చాలా మందిలో ఆ సంతోషం ఎక్కువసేపు నిలవడం లేదు. కరోనా జబ్బు దుష్పరిణామాలు దీర్ఘకాలం వెంటాడుతూనే వస్తున్నాయి. కోవిడ్-19తో పోరాడుతున్నప్పటికీ క్షయ విషయంలో అలసత్వం పనికిరాదు. దీర్ఘకాలం దగ్గు ఉంటే క్షయ, కోవిడ్ పరీక్షలు రెండూ చేయించుకోవాలా? వీటి విషయంలో ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? దీని గురించి మరిన్ని వివరాలు ఇప్పుడు తెలుసుకుందాం. కరోనా వైరస్ బారిన పడి కోలుకున్నాక కూడా బాధితులను సమస్యలు వెంటాడుతూనే ఉన్నాయి. కరోనా నుంచి కోలుకున్న రోగులకు టీబీ బారిన పడిన వారు ఉన్నారు. ముఖ్యంగా డయాబెటీస్ ఉన్నవారితో పాటు చికిత్స సమయంలో స్టెరాయిడ్లు ఎక్కువగా తీసుకున్న వారికి ఈ ప్రమాదం అధికంగా ఉన్నట్టు చెబుతున్నారు. అయితే కరోనా నుంచి కోలుకున్న తర్వాత టీబీ వచ్చేందుకు వివిధ అంశాలు కారణమయ్యే అవకాశం ఉంది. ముఖ్యంగా రోగనిరోధక శక్తిపై ప్రభావం పడడం, ఊపిరితిత్తులపై ఒత్తిడి పడడం, కోవిడ్ తగ్గేందుకు స్టెరాయిడ్స్ వినియోగించడం, షుగర్ లెవెల్స్ నియంత్రణ లేకపోవడం లాంటివి కారణాలు కావచ్చు. కోవిడ్ని మైల్డ్, మోడరేట్ అండ్ సివియర్ డిసీజ్గా కేటగరైజ్ చేయడం అంటే ఎవరిలో అయితే తేలికపాటి జలుబు, దగ్గు, గొంతు నొప్పి మాత్రమే ఉంటున్నాయో వాళ్ళని మైల్డ్ కేసెస్గా, ఎవరిలో ఆయాసం ఉండి ఆక్సిజన్ శాతం అనేది 90 నుంచి 93% మధ్యలో ఉందో వాళ్ళని మోడరేట్ కేసెస్గా, ఊపిరి తీసుకునేటువంటి రేట్ 30 కంటే ఎక్కువగా ఉండి ఆక్సిజన్ శాతం 90 కంటే తక్కువగా ఉన్న వాళ్ళని సివియర్ కేసెస్గా కేటగరైజ్ చేయడం జరిగింది. ఇది మొదటి అంశం. రెండవ అంశానికి వస్తే స్టీరాయిడ్ వలన జరిగినటువంటి నష్టాన్ని గుర్తించి అతిగా స్టీరాయిడ్స్ వాడకుండా ఉండటం గురించి చాలా క్లియర్గా ప్రస్తావించడం జరిగింది. రెండవ వేవ్లో 2021 సంవత్సరంలో వచ్చినటువంటి ఏప్రిల్, మేలో వచ్చినటువంటి రెండవ వేవ్లో స్టీరాయిడ్స్ని అతిగా వాడటం వలన, అర్లీగా మొదటి వారంలోనే వాడటం వలన ఓమైక్రాన్, ట్యూబర్క్లోసిస్ లాంటి జబ్బులు బాగా విజృంభించాయనేటువంటి విషయాన్ని గుర్తించినటువంటి భారత ప్రభుత్వం ప్లస్ ఐసీఎంఆర్ ఈసారి స్పెసిఫిక్గా మైల్డ్ వాళ్ళకి స్టీరాయిడ్స్ అవసరం లేదని, మోడరేట్, సివియర్ వాళ్ళకి మాత్రమే, అది కూడా చాలా తక్కువ మోతాదులో ఓన్లీ 5 నుంచి 10 రోజులు మాత్రమే స్టిరాయిడ్ ఇవ్వాల్సి ఉంటుందని ఖచ్చితమైనటువంటి గైడ్లైన్స్ జారీ చేయడం జరిగింది. భారతదేశంలో ట్యూబర్క్లోసిస్ యొక్క శాతం ఎక్కువగా ఉంటుంది కనుక పేషెంట్స్ది, ఎవరికైతే కోవిడ్ జబ్బు వచ్చి తగ్గిందో కానీ 2 వారాలు దాటిన తర్వాత కూడా దగ్గు తగ్గట్లేదు, లేదా 3 వారాలు దాటిన తర్వాత కూడా దగ్గు తగ్గట్లేదు, వాళ్ళు పర్టికులర్గా స్టీరాయిడ్స్ కనుక వాడి ఉంటే వాళ్ళలో తగ్గనిటువంటి ఆ దగ్గుకి ట్యూబర్క్లోసిస్ గురించి టెస్టింగ్ చేయించుకోవాలని, స్ఫూటంలో ఏఎఫ్బి లాంటి టెస్టింగ్ కానివ్వండి, ఎక్స్రే లాంటి టెస్టింగ్ కానివ్వండి చేయించుకోవాలి అనేటువంటి అంశాన్ని స్పెసిఫిక్గా ప్రస్తావించడం జరిగింది. ప్రపంచవ్యాప్తంగా ఎక్కువ మందిని కబలిస్తున్న ఇన్ఫెక్షన్ జబ్బుల్లో క్షయ ఒకటి. ఏటా 1 కోటి మంది దీని బారిన పడుతున్నారు. అందుకే దీన్ని వీలైనంత త్వరగా గుర్తించి చికిత్స ఆరంభించడం చాలా ముఖ్యం. కోవిడ్ వచ్చిన సమయంలో దీర్ఘకాలం పాటు దగ్గు వేధిస్తుంటే పరీక్షలు చేయించుకోవడం, త్వరగా చికిత్స తీసుకోవడం లాంటి జాగ్రత్తలు తీసుకోవాలి. జ్వరం, దగ్గు, బరువు తగ్గడం, రాత్రుల్లో చెమటలు పట్టడం లాంటి కరోనా పోలిన లక్షణాలు ఉన్న టీబీ పరీక్షలు చేయించుకోవాలని వైద్యులు చెబుతున్నారు. 2 వారాలకు పైగా స్వల్ప జ్వరమైనా కొనసాగడం, హఠాత్తుగా బరువు తగ్గుతూ ఉండడం, ఆకలి సరిగ్గా కాకపోవడం, ఎక్కువ కాలం దగ్గు ఉండడం, డయేరియా కొనసాగడం లాంటి లక్షణాలు ఉంటే తప్పకుండా టెస్టులు చేయించుకోవాలి. కోవిడ్ వచ్చి తగ్గిన 2-3 వారం తర్వాత కూడా దగ్గు పర్సిస్ట్ అవుతున్నప్పుడు, పర్టికులర్గా స్టీరాయిడ్స్ వాడినటువంటి వాళ్ళు లేదా షుగర్ జబ్బు ఉన్నటువంటి వాళ్ళు, ఎట్ రిస్క్ పేషెంట్స్, వీళ్ళందరూ కూడా స్ఫూటం ఫర్ ఏఎఫ్బి లేదా టీబీ పరీక్ష చేయించుకోవటం ద్వారా ఆ దగ్గు అనేది టీబీ సంబంధించిన దగ్గు అవునా కాదా అనేటువంటి నిర్ధారణ చేయించుకొని, టీబీ లేదు అనుకున్న తర్వాత అప్పుడు సాధారణమైనటువంటి దగ్గు మందులు కానివ్వండి, కాఫ్ సిరప్స్, యాంటీహిస్టామినిక్స్ వాడుకోవచ్చు అనేటువంటి అంశాన్ని స్పెసిఫిక్గా ఐసీఎంఆర్ ప్రస్తావిస్తుంది. అంతేకాని టెస్ట్ చేయించుకోకుండా ఏమీ పర్వాలేదులే అనుకొని నెలల పాటు, వారాల పాటు కాఫ్ సప్రెసెంట్స్ వాడుతూ, కాఫ్ సిరప్స్ మెడికల్ షాప్ నుంచి తీసుకుంటూ వాడటం అనేది ఆరోగ్యానికి హానికరం కావచ్చు, ప్లస్ టీబీ లాంటి జబ్బులు ఉంటే వాటి వ్యాప్తికి దోహదం అవుతుంది అనేటువంటి అంశాన్ని దీని ద్వారా ఐసీఎంఆర్ ప్రస్తావించింది. అందువలన కోవిడ్ తగ్గిన 3వ వారం తర్వాత కూడా దగ్గు కనుక పర్సిస్ట్ అవుతుంటే, దీర్ఘకాలికంగా ఉండేటువంటి దగ్గు ఉన్న వాళ్ళలో ఖచ్చితంగా మిగతా కాజెస్ కోసం, టీబీ కానివ్వండి, ఫంగల్ జబ్బులు కానివ్వండి, వీటి కోసం టెస్ట్ చేయించుకోవాల్సిన అవసరం ఖచ్చితంగా వీళ్ళకు ఉంటుంది. టీబీ అనగానే దాని ప్రధాన లక్షణం దగ్గడం గుర్తొస్తుంది.
టీబీ వ్యాధి రోగి దగ్గుతున్నప్పుడు అతడిలో నుంచి సూక్ష్మజీవులు ఆరోగ్యకరమైన వ్యక్తిని తాకుతాయి. టీబీ మనిషి ఊపిరితిత్తులను ప్రభావితం చేస్తుంది. కరోనా కూడా అంతే. అయితే టీబీ కేవలం ఊపిరితిత్తులనే కాదు, మూత్రపిండాలు, వెన్నుముక, మెదడు, యూట్రస్ వంటి కీలక అవయవాలను సైతం ప్రభావితం చేస్తుంది. 2 వారాలైనా దగ్గు తగ్గకుండా వేధిస్తుంటే క్షయ కావచ్చని అనుమానించాలి. ఊపిరితిత్తుల క్షయ నిర్ధారణకు కళ్ళే పరీక్ష ముఖ్యం. అయితే కొన్నిసార్లు కళ్ళలో బ్యాక్టీరియా కనిపించవచ్చు. అంత మాత్రాన క్షయ లేదనుకోవడం తగదు. లక్షణాలు ఉన్నప్పుడు ఛాతీ ఎక్స్రే తీసి పరిశీలించడం చాలా ముఖ్యం. కోవిడ్-19తో పోరాడుతున్నప్పటికీ క్షయ విషయంలో అలసత్వం పనికిరాదు. అనుమానిత లక్షణాలు గల వారికి క్షయ, కోవిడ్ పరీక్షలు 2 చేయడం మంచిది. అప్పుడే క్షయ బాధితులను కాపాడుకోవడం సాధ్యమవుతుంది. క్షయ మరణాలు పూర్తిగా నివారించుకోగలిగినవేనని తెలుసుకోవాలి.